హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. దక్షిణ అండమాన్లో ఏర్పడిన మరొక అల్పపీడనం వాయుగుండంగా మారినటువంటి ఒరిస్సా ప్రాంతంలో ఏర్పడిన అల్పపీడన కారణంగా భారీ ఈదురుగాలులు. వివరాల్లోకి వెళ్దాం. ఏ జిల్లాల్లో వర్షాలు పడుతున్నాయి, తెలుగు రాష్ట్రాల వాతావరణ పరిస్థితులు ఎలాగున్నాయి అనే వివరాలని ఈ వీడియోలో మనం తెలుసుకుందాం. వాటన్నింటికంటే ముందు మీరు ఇంకా మన ఛానల్ ని కనుక సబ్స్క్రైబ్ చేయనట్లయితే వెంటనే సబ్స్క్రైబ్ చేయండి. అదేవిధంగా పక్కనే ఉన్న బెల్ ఐకాన్ ని కూడా క్లిక్ చేయండి. ఇక వివరాల్లోకి కనుక వెళ్ళినట్లయితే ఉత్తర బంగాళాఖాతంలో శ్రీకాకుళాన్ని ఆనుకుని ఏర్పడిన ఉపరితల ఆవర్తనం అల్పపీడనంగా మారడంతో తెలుగు రాష్ట్రాల్లో ఎడతెరిపి లేకుండా గత 4 రోజుల పాటు భారీ వర్షపాతం నమోదైంది. అయితే ఈ అల్పపీడనం ప్రస్తుతానికి వాయుగుండంగా మారి విదర్భ వైపు విస్తరించడంతో కొద్దిగా వర్షాలు తగ్గుముఖం పట్టాయి. అయితే ఈదురుగాలులు మాత్రం గంటకి 40 కిలోమీటర్ల వేగంతో వీస్తున్నాయి. ఈ రోజు రాత్రికి వర్షాలు శ్రీకాకుళం, విజయనగరం, విశాఖపట్నం ప్రాంతాల్లో అక్కడక్కడ కురుస్తాయని హైదరాబాద్, అమరావతి వాతావరణ కేంద్రం ప్రకటించింది. ఇక తెలంగాణలో మాత్రం ఎడతెరిపి లేకుండా భారీ వర్షపాతం నమోదవుతుంది. ఉత్తర తెలంగాణలోని నిజామాబాద్, ఆదిలాబాద్, నిర్మల్, నల్గొండ, ఖమ్మం జిల్లాలో మరొక 2 రోజుల పాటు ఈ అల్పపీడన కారణంగా వర్షాలు కురుస్తాయి. ఇక మధ్య తెలంగాణ, పశ్చిమ తెలంగాణ జిల్లా అయినటువంటి హైదరాబాద్ లోని పరిసర ప్రాంతాలు, రంగారెడ్డి, రాజన్న సిరిసిల్ల, వనపర్తి, వికారాబాద్ జిల్లాల్లో కూడా రాత్రికి చిరుజల్లు కురిసే అవకాశాలు ఉన్నాయి. రేపు ఉదయానికి వర్షాలు కొద్దిగా పెరుగుతాయి. అండమాన్ లో ఏర్పడిన ఉపరితల ఆవర్తనం ప్రస్తుతానికి సముద్ర మట్టానికి 7 కిలోమీటర్ల దూరంలో ఉంది. రాయలసీమ నుంచి మనకి తెలంగాణకి విస్తరించే ఈ అల్పపీడన ప్రభావంతో రానున్న 3 రోజుల్లో రాయలసీమ, దక్షిణ కోస్తా, తెలంగాణలో భారీ వర్షపాతం నమోదవుతుంది. ఇక ఆ తర్వాత మధ్యాంధ్ర జిల్లాలైనటువంటి కోనసీమ, కృష్ణా, గుంటూరు, ప్రకాశం జిల్లాల్లో కూడా రేపు ఉదయానికి తెల్లవారుజామున ఒక మోస్తరు వర్షపాతం నమోదు కానుంది. ఇప్పటికే అల్పపీడన ప్రభావంతో మధ్యాంధ్రలో కూడా మోస్తరు నుంచి భారీ వర్షపాతం నమోదైంది. గత 3 రోజులుగా మరొక 2 రోజుల పాటు ఈదురుగాలులతో కూడినటువంటి వర్షాలు కురుస్తాయి మధ్యాంధ్ర జిల్లాలో. కడప, కర్నూలు, అనంతపురం జిల్లాల్లో ఈ వారం చివరికల్లా భారీ వర్షపాతం నమోదయ్యే సూచనలున్నాయి. ఐఎండీ వాతావరణ శాఖ నివేదిక ప్రకారం రానున్న 4 రోజుల పాటు దక్షిణ కోస్తా, దక్షిణ తెలంగాణ జిల్లాలు, రాయలసీమ జిల్లాల్లో వర్షాలు కురుస్తాయి. ఈ 2 రోజులు మాత్రం ఉత్తర తెలంగాణ, ఉత్తరాంధ్ర జిల్లాల్లో వర్షాలుంటాయి. థ్యాంక్ యూ.